ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱧᱮᱞᱮᱫ ᱠᱟᱱ, ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢᱤᱧ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱵᱚᱱᱟ, ᱤᱧ ᱜᱮ ᱥᱩᱵᱷᱨᱟ ᱢᱩᱨᱢᱩ᱾ ᱟᱥᱚᱜ ᱟᱹᱧ ᱥᱟᱱᱟᱢ ᱠᱚ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ ᱟᱨ ᱱᱟᱯᱟᱭ ᱨᱮᱜᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮ ᱮᱥᱰᱤᱳ, ᱵᱤᱰᱤᱳ, ᱵᱤᱥᱤᱰᱟᱵᱞᱩ ᱴᱷᱮᱱ ᱯᱷᱮᱠ ᱮᱥᱴᱤ ᱥᱟᱨᱴᱤᱯᱷᱤᱠᱮᱴ ᱤᱫᱤ ᱠᱟᱛᱮ ᱢᱮᱢᱳᱨᱮᱱᱰᱟᱢ ᱪᱟᱞ ᱦᱩᱭᱮᱱᱟ᱾ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱞᱭᱟᱱ ᱯᱚᱨᱤᱥᱚᱫᱽ ᱨᱮᱱ ᱪᱮᱭᱟᱨᱢᱮᱱ ᱦᱚᱛᱮᱛᱮ ᱡᱟᱹᱛᱤ ᱩᱯᱨᱩᱢ ᱥᱟᱠᱟᱢ ᱞᱚᱜᱚᱱ ᱧᱟᱢ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱦᱟᱛᱟᱣ ᱮᱱᱟ᱾ ᱚᱞᱪᱤᱠᱤ ᱢᱤᱥᱚᱱ 2025 ᱥᱟᱹᱨᱤ ᱚᱪᱚᱭ ᱞᱟᱹᱜᱤᱫ ᱞᱮᱛᱟᱲ ᱜᱮ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱟᱵ ᱟᱠᱟᱱᱟ᱾ ᱯᱷᱮᱠ ᱮᱥᱴᱤ ᱥᱟᱨᱴᱤᱯᱷᱤᱠᱮᱴ ᱤᱫᱤ ᱠᱟᱛᱮ 7 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ 2021 ᱢᱟᱹᱦᱤᱛ ᱦᱤᱞᱳᱜ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱞᱭᱟᱱ ᱥᱚᱢᱤᱛᱤ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱥᱟᱠᱷᱟ ᱯᱚᱠᱠᱷᱚ ᱠᱷᱚᱱ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱵᱤᱥᱱᱩᱯᱩᱨ ᱳ ᱵᱟᱸᱠᱩᱲᱟ ᱥᱚᱫᱚᱨ ᱢᱚᱦᱠᱩᱢᱟ ᱥᱟᱥᱚᱠ, ᱚᱱᱚᱜᱨᱚᱥᱚᱨ ᱥᱨᱮᱱᱤ ᱠᱚᱞᱭᱟᱱ ᱫᱚᱯᱛᱚᱨ, ᱵᱤᱥᱱᱩᱯᱩᱨ ᱚᱸᱫᱟ, ᱵᱟᱸᱠᱩᱲᱟ 1, ᱵᱟᱸᱠᱩᱲᱟ 2 ᱵᱞᱚᱠ ᱨᱮᱱ ᱵᱤᱰᱤᱳ ᱠᱚ ᱢᱮᱢᱳᱨᱮᱱᱰᱟᱢ ᱮᱢ ᱦᱩᱭᱮᱱᱟ᱾ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱥᱟᱠᱷᱟ ᱨᱮᱱ ᱩᱯᱚᱫᱮᱥᱴᱟ ᱠᱚᱢᱤᱴᱤ ᱨᱮᱱ ᱥᱚᱫᱚᱥᱥᱚ ᱵᱷᱤᱢ ᱪᱚᱸᱫᱽᱨᱚ ᱢᱩᱨᱢᱩ, ᱜᱳᱯᱟᱞ ᱪᱚᱸᱫᱽᱨᱚ ᱢᱩᱨᱢᱩ, ᱥᱚᱦᱚ ᱥᱚᱢᱯᱟᱫᱚᱠ ᱱᱤᱵᱟᱨᱚᱱ ᱠᱤᱥᱠᱩ, ᱠᱳষᱟধ্যᱠᱠᱷᱚ ᱨᱟᱡᱮᱥᱣᱚᱨ ᱢᱟᱱᱰᱤ, ᱥᱚᱦᱚ ᱠᱳষᱟধ্যᱠᱠᱷᱚ ᱡᱚᱛᱤᱱᱫᱨᱚᱱᱟᱛᱷ ᱠᱤᱥᱠᱩ, ᱱᱚᱣᱟ ᱪᱷᱟᱰᱟ ᱥᱚᱦᱚᱫᱮᱵ ᱵᱟᱥᱠᱮ, ᱢᱚᱫᱷᱩᱥᱩᱫᱚᱱ ᱦᱟᱸᱥᱫᱟ, ᱥᱮᱢᱞᱟᱞ ᱢᱟᱱᱰᱤ, ᱨᱳᱦᱤᱛ ᱪᱚᱸᱫᱽᱨᱚ ᱢᱩᱨᱢᱩ ᱮᱢᱟᱱ ᱠᱚ᱾ আমাদের বাঁকুড়া জেলা শাখার পক্ষ থেকে নিবারণ কিস্কু দু কথা বলার জন্য অনুরোধ করছি। পশ্চিমবঙ্গ আদিবাসী কল্যাণ সমিতির বাঁকুড়া শাখার পক্ষ থেকে আমি সংশ্লিষ্ট সকলকেই যথাস্থানে ধন্যবাদ জানিয়ে আমাদের আজকের বিষয় সম্পর্কে দু একটা কথা বলার চেষ্টা করব। আমরা অনেকেই কম বেশি অবগত আছি যে বেশ কিছু বছর যাবৎ ধরেই, আগে দুই একটা বিচ্ছিন্নভাবে দেখা দিলেও, ক্রমশ ফেক এসটি সার্টিফিকেট বেড়েই চলেছে ইস্যু করার বিষয়টা। বর্তমানে বিভিন্ন কলেজ অ্যাডমিশনের ক্ষেত্রে, বিভিন্ন প্রতিষ্ঠান, শিক্ষামূলক প্রতিষ্ঠান বা অন্যান্য প্রতিষ্ঠানে অ্যাডমিশনের বিষয়ে বা বিভিন্ন চাকরি সংক্রান্ত পরীক্ষার ক্ষেত্রেও দেখা যাচ্ছে যেগুলো নন এসটি, যেগুলো আদিবাসী সম্প্রদায়ভুক্ত নয়, এই ধরনের কিছু পদবীধারীরা এসটি সার্টিফিকেট অন্যায়ভাবে কারচুপি করে হয়তো বের করে তারা সেই জায়গাগুলোকে দখল করার চেষ্টা করেছে। আমরা এই বিষয়ে সংশ্লিষ্ট বিভিন্ন দপ্তরে, আমরা জেলাশাসক মহোদয়দের কাছে, আমরা এসডিও মহোদয়দের কাছে, বিভিন্ন বিডিওদের কাছে আমরা এই বিষয়ে দরবার করেছি, তাদেরকে আমাদের সমস্যার কথাগুলোকে জানিয়েছি। এবং এনারা বলেছেন যে যেভাবেই হোক, যদি এগুলো প্রমাণিত সত্য হয়, তাহলে কিন্তু এর বিরুদ্ধে আমরা আপনাদের পাশে আছি, আমরা এর বিরুদ্ধে যথাযথ ব্যবস্থা নেব। আমরা আজকে ওন্দা বিডিও মহাশয়ের কাছে আমরা এসেছিলাম। আমরা বিডিও মহাশয় ব্যস্ত থাকাতে আমরা জয়েন্ট স্যারের সাথে দেখা করি। উনি আমাদেরকে যথেষ্ট আশ্বাস দিয়েছেন। উনি বলেছেন যে এই বিষয়টা আমরা যথেষ্ট, মানে অন্তত গুরুত্ব সহকারে বিবেচনা করে দেখি, যাতে করে এখান থেকে কোনো ফেক এসটি সার্টিফিকেট না ইস্যু হয় বা এসডিও লেভেলে সেটা যেন না পাঠানো হয়, ওই বিষয়ে ইনি আমাদেরকে এনশিওর করেন। আমরা ভবিষ্যতেও এই বিষয়ে যতদূর পর্যন্ত যেখানে যাওয়ার আমরা যাব, তা প্রশাসনিক স্তরেই হোক, আমরা মন্ত্রী পর্যায়ে, আমরা একেবারে সচিব পর্যায়ে, এবং শেষমেশ আমরা যদি একেবারে ন্যায়ালয়ের দ্বারস্থ হতে হয় এই বিষয়গুলোকে সমাধান করার জন্য, আমরা সেই জায়গায় যাওয়ার জন্য প্রস্তুত হয়ে আছি। এবং আজকে আমরা চাইব যে সমস্ত শুভবুদ্ধি সম্পন্ন, যেটা সরকারি একটা নির্দিষ্ট নিয়মে সমস্ত জাতিগুলোকে একটা জীবনযাপনের মান উন্নয়নের একটা সীমারেখায় পৌঁছে দেওয়ার জন্য যে ক্যাটাগরিগত তাদের সুবিধা দেওয়া হয়েছে, সেই সুবিধাগুলো যেন অপব্যবহার না হয়, তার জন্য আমরা সকলকে আহ্বান জানাবো। আমরা সকলেই যেন এই বিষয়গুলো সমানভাবে সরকারি ব্যবস্থাপনায় থেকে সমভাবে উন্নতির সুযোগ পাই, এই বলে আমি আমার কথাগুলো শেষ করছি। বন্ধুগণ, আজকে পশ্চিমবঙ্গ আদিবাসী কল্যাণ সমিতির পক্ষ থেকে, জেলা ইউনিটের পক্ষ থেকে আমরা মিলিত হয়েছি। ᱟᱡ 7ই সেপ্টেম্বর আজকে বাঁকুড়া পিও কাম ডিডাব্লিউও অফিসারের নিকট আমাদের দাবি দাওয়া সহ মেমোরান্ডাম পেশ করলাম। ওনার সাথে দীর্ঘক্ষণ বিভিন্ন বিষয় সম্পর্কে তুলে ধরলাম। উনি এ ব্যাপারে সহমত হলেন এবং আশ্বস্ত হলেন, এনশিওর করলেন আমাদের এই বিষয়ে যদি কোনো খবর হওয়ার সম্ভাবনা নেই, তবুও আমরা সমস্ত আমার বাঁকুড়া জেলার সমস্ত ব্লকের বিসিডাব্লিউ ইন্সপেক্টর বা তথা বিডিও অফিসারদেরও আমি জানিয়ে দেব যে আদিবাসীদের নাম করে কোনো জাল সার্টিফিকেট অসৎ উপায়ে যাতে কোনোভাবে না বেরোয়, সেই জন্য পুঙ্খানুপুঙ্খভাবে এনকোয়ারি রিপোর্টগুলো যাতে লেখা হয় বা দেখা হয়, এই ব্যাপারে আমি সতর্ক করব। যাই হোক, বিষয়টা আপনারা অবগত আছেন, আমরা পশ্চিমবঙ্গ আদিবাসী কল্যাণ সমিতির পক্ষ থেকে যে বিষয়টা নিয়ে আমরা আন্দোলন করছি, সেটা না বললে নয়। আমরা বেশ কয়েক বছর ধরে আমরা পরিলক্ষিত করছি বা দেখছি যে আদিবাসীদের সংরক্ষিত আসনে অআদিবাসীরা বিভিন্ন এসডিও অফিসের প্রশাসনিক কিছু ব্যক্তিদের সাহায্যে জাল সার্টিফিকেট বার করে সেই জাল সার্টিফিকেটধারী আমাদের বিভিন্ন জেলায় বিভিন্ন দপ্তরে কর্মরত আছেন। আমরা চাই এই আদিবাসীদের সংরক্ষিত আসনে জাল সার্টিফিকেটধারী অআদিবাসীদের তদন্ত সাপেক্ষে চিহ্নিত করে অবিলম্বে তাদেরকে বরখাস্ত করতে হবে। আমরা এই দাবি সংশ্লিষ্ট দপ্তরেও আমরা জানিয়েছি। বন্ধুগণ, আমাদের এই আন্দোলনকে আমাদের একটা বৃহত্তর জায়গায় নিয়ে যেতে হবে। যদি আমরা সংশ্লিষ্ট জায়গায় অবগত করানোর পরও যদি এর সুবিচার না পাই, আমরা ন্যায়ালয়ের কাছেও আমরা দ্বারস্থ হতে বাধ্য থাকব। আমাদের সাংবিধানিক অধিকার, আমাদের সংরক্ষিত আসনে শুধু আদিবাসীদের পশ্চিমবাংলায় যে 40টি জাতিগোষ্ঠী আছে, সেই জাতিগোষ্ঠীর এই সংরক্ষিত আসনে তাদের সুযোগ সুবিধা ভোগ করতে পারবে। শুধু চাকরি ক্ষেত্রে নয়, স্কুল কলেজে অ্যাডমিশনের ক্ষেত্রে মেরিট লিস্টেও যথেচ্ছভাবে দাস, ব্যানার্জি, ভৌমিক, সরকার, মজুমদার, মণ্ডল, এই সমস্ত পদবীধারী ব্যক্তিকেও দেখা যাচ্ছে, যারা আদিবাসী সংরক্ষিত তালিকার মধ্যে নেই। কীভাবে এই জাল সার্টিফিকেটগুলো বার হচ্ছে, সেই সংশ্লিষ্ট দপ্তরের বিভিন্ন জেলার এসডিও বা ডিএম বা ডিডাব্লিউ অফিসারদের সাথেও আমরা কথা বলেছি। আমরা বলেছি, যে জেলার জাল সার্টিফিকেটধারী হোক, সমস্ত জেলার ডিএমের কাছ থেকে আমরা এসটি ক্যাটাগরিতে কর্মরত সমস্ত কর্মরত জাল সার্টিফিকেটধারীদের তালিকা অবিলম্বে তাদের সংগ্রহ করব এবং তাদের বিরুদ্ধে আইনানুগ ব্যবস্থা নেওয়ার জন্য আমরা অনুরোধ করেছি। যাই হোক বন্ধুগণ, আমাদের এখনও পথ চলা অনেক বাকি। যাই হোক, আমরা এখন সংশ্লিষ্ট দপ্তরে যা বলার আমরা বলেছি। আমাদেরকেও সজাগ থাকতে হবে। তথা বিশেষ করে এই বর্তমান সময়ে যে দুয়ারে সরকার প্রোগ্রামগুলো চলছে, অনেকেই লোভের বশবর্তী হয়ে অসৎ উপায়ে বা কিছু লোকের যোগসাজশ হলেও একটা ঝোঁক দেখা যাচ্ছে যে আমি যদি আদিবাসী শংসাপত্র, জাল শংসাপত্র হলেও জোগাড় করতে পারি, তাহলে সরকারি সুযোগ সুবিধার ক্ষেত্রে আমরা উপকৃত হব। এই ভাবনা থেকে অনেকেই মানুষ এগিয়ে আসছে, ওরা তো জানে না আমরা কী ভুল করছি। যাই হোক, আমরা কিন্তু অসৎ উপায়ে বা জাল সার্টিফিকেট আমরা রোধ করতে চাই, সেই জন্যে সংশ্লিষ্ট দপ্তরের আধিকারিকদের সাথে আমরা আলোচনা করেছি। যাই হোক, আমি এই বলেই আমাদের এখানের বক্তব্য মোটামুটি শেষ করছি। ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱨᱮ ᱱᱤᱛ ᱦᱚᱸ ᱛᱟᱭᱚᱢ ᱨᱮᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱱ ᱠᱚ ᱞᱳᱫᱷᱟ ᱥᱚᱵᱚᱨ ᱜᱟᱛᱟᱠ ᱨᱮᱱ ᱢᱟᱹᱱᱢᱤ ᱞᱚᱠᱠᱷᱤᱨ ᱵᱷᱟᱱᱰᱟᱨ ᱯᱨᱚᱠᱚᱞᱯᱚ ᱨᱮᱱᱟᱜ ᱥᱩᱡᱳᱜᱽ ᱵᱟᱝ ᱠᱚ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱵᱟᱝ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮ ᱨᱮᱱᱟᱜ ᱚᱡᱮ ᱫᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱟᱹᱛᱤ ᱩᱯᱨᱩᱢ ᱥᱟᱠᱟᱢ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱠᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱵᱟᱰᱟᱭ ᱠᱟᱛᱮ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱯᱚᱨᱤᱥᱚᱫ ᱨᱮᱱ ᱪᱮᱭᱟᱨᱢᱮᱱ ᱰᱟᱠᱛᱟᱨ ᱥᱤᱵ ᱥᱚᱝᱠᱚᱨ ᱥᱚᱨᱮᱱ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱥᱟᱥᱚᱠ ᱥᱟᱶ ᱡᱳᱜᱟᱡᱳᱜᱽ ᱠᱟᱛᱮ ᱵᱤᱥᱮᱥ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱦᱟᱛᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱟᱨᱫᱟᱥ ᱮ ᱫᱚᱦᱚ ᱞᱮᱫᱟ᱾ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ 7 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ 2021 ᱢᱟᱹᱦᱤᱛ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱥᱚᱫᱚᱨ ᱢᱚᱦᱟᱠᱩᱢᱟ ᱥᱟᱥᱚᱠ ᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱚᱯᱷᱤᱥᱟᱨ ᱚᱱᱚᱜᱨᱚᱥᱚᱨ ᱠᱚᱞᱭᱟᱱ ᱫᱚᱯᱛᱚᱨ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮᱱ ᱥᱟᱶ ᱠᱟᱛᱮ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱵᱞᱚᱠ ᱨᱮᱱᱟᱜ ᱨᱟᱫᱷᱟᱱᱚᱜᱚᱨ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱᱟᱜ ᱡᱟᱨᱟᱞᱟᱴᱟ, ᱥᱩᱠᱱᱤᱵᱟᱥᱟ, ᱥᱩᱨᱟᱵᱟᱥᱟ, ᱥᱟᱞᱩᱠᱜᱟᱹᱨᱤᱭᱟ ᱟᱨ ᱵᱟᱸᱫᱷᱜᱚᱲᱟ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱᱟᱜ ᱰᱟᱭᱤᱱᱢᱟᱨᱟ ᱟᱛᱳ ᱨᱮᱱ ᱞᱳᱫᱷᱟ ᱥᱚᱵᱚᱨ ᱜᱟᱛᱟᱠ ᱠᱚ ᱥᱟᱶᱛᱮ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱛᱟᱠ ᱠᱚᱨᱮᱱ ᱦᱚᱲ ᱥᱟᱶ ᱫᱩᱣᱟᱨᱮ ᱥᱚᱨᱠᱟᱨᱟᱜ ᱞᱚᱠᱠᱷᱤᱨ ᱵᱷᱟᱱᱰᱟᱨ ᱯᱨᱚᱠᱚᱞᱯᱚ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚ ᱦᱩᱭ ᱮᱱᱟ᱾ ᱞᱚᱠᱠᱷᱤᱨ ᱵᱷᱟᱱᱰᱟᱨ ᱯᱨᱚᱠᱚᱞᱯᱚ ᱞᱟᱹᱜᱤᱫ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱡᱟᱛᱮ ᱟᱞᱜᱟᱛᱮ ᱡᱟᱹᱛᱤ ᱥᱟᱠᱟᱢ ᱠᱚ ᱧᱟᱢ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱪᱷᱟᱯᱟ ᱟᱵᱮᱫᱚᱱ ᱥᱟᱠᱟᱢ ᱵᱤᱞᱤ ᱦᱩᱭ ᱮᱱᱟ᱾ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱠᱷᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱠᱷᱚᱵᱚᱨᱤᱭᱟᱹ ᱫᱤᱞᱤᱯ ᱢᱟᱱᱰᱤ᱾ কোনো দরকার নেই আমার। এই পরিবার তোমরা দুজন আছে বলবে, এরা লোধা, আমি লোধা সার্টিফিকেট দেবো, ঠিক আছে? তো আমাকে ভুল বলে দিয়ে অন্য কাউকে দিয়ে দিও না, তাহলে মুশকিল। তোমাদের হচ্ছে কিন্তু কম্পিটিটর বেড়ে যাবে, তাই না? ঠিক, ঠিক। আচ্ছা, দুজন। দুজন সুপারিশের হচ্ছে, আমি হচ্ছে ডাক্তারবাবু হচ্ছে ইয়ে করে দিল। ডাক্তার হচ্ছে কি, ডাক্তার হেমব্রম না ডাক্তার হালদার? হ্যাঁ, আমি হচ্ছে প্রথম সুপারিশ করে দিলাম হচ্ছে এই পঞ্চায়েতেরই তো? হ্যাঁ, এই পঞ্চায়েতের। গ্রাম পঞ্চায়েত ᱜᱮ ᱛᱚ ᱟᱯᱮᱭᱟᱜ? রাধানগর গ্রাম পঞ্চায়েত, আমাদের সংসদ কিন্তু অন্য, ঠিক আছে? ডাক্তার তো অসুবিধা কিছু নেই। হ্যাঁ। ডাক্তার মুর্মু, হ্যাঁ, তাই তো? হ্যাঁ। ডাক্তার মুর্মু। এই হচ্ছে ইয়ে করে দিলাম হচ্ছে গ্রাম পঞ্চায়েত রাধানগর। এই দেখি, রাস্তাটা দেখি। পিও সাহেব এসছেন, একটা হচ্ছে, একটা চেয়ার হচ্ছে, একটা হচ্ছে পিও সাহেবের জন্য। আচ্ছা, আচ্ছা। ঠিক আছে, ও দুজন সিগনেচার করে দিল, ঠিক আছে? এ করে দিলাম হচ্ছে পঞ্চায়েত হচ্ছে রাধানগর। 2025 ᱥᱟᱞ ᱨᱮ ᱚᱞᱪᱤᱠᱤ ᱥᱤᱨᱡᱚᱱ ᱨᱮᱱᱟᱜ 100 ᱥᱮᱨᱢᱟ ᱯᱩᱨᱟᱹᱣ ᱠᱟᱱᱟ᱾ ᱢᱤᱥᱚᱱ ᱚᱞᱪᱤᱠᱤ ᱦᱚᱦᱚ ᱟᱠᱟᱫᱟᱭ, ᱥᱟᱱᱟᱢ ᱠᱚ ᱚᱞᱪᱤᱠᱤ ᱛᱮᱵᱚᱱ ᱥᱮᱪᱮᱫᱚᱜᱼᱟ᱾ ᱱᱚᱝᱠᱟᱱ ᱩᱭᱦᱟᱹᱨ ᱵᱷᱟᱵᱽᱱᱟ ᱟᱛᱮ ᱴᱷᱟᱶ ᱴᱷᱟᱶ ᱨᱮ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱞᱮᱛᱟᱲ ᱟᱠᱟᱱᱟ᱾ ᱟᱭᱢᱟ ᱜᱟᱶᱛᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚᱨᱮ ᱠᱷᱚᱱ ᱚᱞᱪᱤᱠᱤ ᱥᱮᱪᱮᱫ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱮᱛᱚᱦᱚᱵ ᱟᱠᱟᱱᱟ, ᱞᱮᱛᱟᱲ ᱜᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱠᱟ ᱜᱮ ᱧᱮᱞ ᱮᱱᱟ ᱩᱲᱤᱥᱥᱟ ᱯᱚᱱᱚᱛ ᱢᱚᱭᱩᱨᱵᱷᱚᱸᱡᱽ ᱡᱮᱞᱟ ᱩᱫᱚᱞᱟ ᱵᱞᱚᱠ ᱱᱩᱣᱟᱥᱟᱭ ᱟᱛᱳ ᱨᱮ᱾ ᱡᱚᱥ ᱚᱞᱪᱤᱠᱤ 2025 ᱤᱫᱤ ᱠᱟᱛᱮ ᱢᱤᱫ ᱫᱩᱯᱩᱲᱩᱵ ᱦᱚᱦᱚ ᱞᱮᱱᱟ᱾ ᱚᱱᱟ ᱢᱤᱫᱩᱱ ᱨᱮ ᱰᱤᱜᱽᱨᱤ ᱯᱟᱹᱲᱤ ᱟᱥᱮᱠᱟ ᱪᱟᱸᱜᱟ ᱨᱮᱱ ᱯᱟᱨᱥᱮᱛ ᱫᱚᱠᱠᱷᱤᱱ ᱢᱩᱨᱢᱩ ᱢᱟᱨᱟᱝ ᱯᱮᱲᱟ ᱞᱮᱠᱟᱛᱮ ᱥᱮᱴᱮᱨ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ᱾ ᱩᱱᱤ ᱫᱚ ᱪᱮᱛᱮᱫᱤᱭᱟᱹ ᱠᱚ ᱯᱚᱛᱚᱵ ᱮ ᱦᱟᱹᱴᱤᱧᱟᱫ ᱠᱚᱣᱟᱭ᱾ ᱡᱚᱥ ᱫᱚ ᱡᱟᱛᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱚᱞᱪᱤᱠᱤ ᱠᱚ ᱥᱮᱬᱟᱭ ᱢᱟ᱾ ᱪᱮᱛᱮᱫᱤᱭᱟᱹ ᱠᱚ ᱯᱚᱛᱚᱵ ᱧᱟᱢ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱠᱚ ᱠᱩᱥᱤ ᱟᱠᱟᱱᱟ ᱠᱚ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱟᱠᱟᱱᱟ᱾ ᱩᱲᱤᱥᱥᱟ ᱯᱚᱱᱚᱛ ᱢᱚᱭᱩᱨᱵᱷᱚᱸᱡᱽ ᱡᱮᱞᱟ ᱩᱫᱚᱞᱟ ᱵᱞᱚᱠ ᱠᱷᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱠᱷᱚᱵᱚᱨᱤᱭᱟᱹ ᱥᱩᱵᱨᱚᱛᱚ ᱠᱩᱢᱟᱨ ᱢᱩᱨᱢᱩ᱾ ᱜᱤᱫᱽᱨᱟᱹ, ᱱᱚᱰᱮ ᱧᱮᱞ ᱯᱮ, ᱢᱤᱫᱴᱮᱱ ᱪᱤᱛᱨᱚ ᱯᱮ ᱧᱮᱞ ᱧᱟᱢᱮᱜᱼᱟ ᱥᱮ? ᱪᱮᱫ ᱯᱮ ᱧᱮᱞᱮᱜᱼᱟ? ᱱᱩᱭ ᱫᱚ ᱢᱤᱫᱴᱮᱱ ᱦᱚᱲᱤᱧ ᱪᱤᱛᱨᱚ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱪᱤᱞᱤᱧ ᱪᱤᱛᱨᱚ ᱟᱠᱟᱫᱮᱭᱟ? ᱦᱚᱲ᱾ ᱵᱟᱥ᱾ ᱱᱩᱭ ᱫᱚ ᱱᱟᱜ ᱚᱠᱚᱭ ᱠᱟᱱᱟ? ᱚᱱᱟ ᱫᱚ ᱢᱤᱫᱴᱮᱱ ᱦᱚᱲ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱩᱭ ᱦᱚᱲ ᱛᱮ ᱱᱩᱭ ᱫᱚ ᱢᱤᱫᱴᱮᱱ ᱠᱟᱹᱨᱤᱜᱚᱨ ᱠᱟᱱᱟᱭ᱾ ᱠᱟᱹᱨᱤᱜᱚᱨ ᱫᱚ ᱪᱮᱫ? ᱱᱚᱛᱮ ᱢᱟ ᱵᱩᱨᱩ ᱫᱤᱥᱚᱢ ᱨᱮ ᱢᱮᱱᱟᱜ ᱯᱮᱭᱟ, ᱟᱞᱮ ᱦᱩᱭᱱᱟ ᱫᱚᱨᱭᱟ ᱫᱤᱥᱚᱢ, ᱟᱯᱮ ᱱᱟ ᱵᱩᱨᱩ ᱫᱤᱥᱚᱢ᱾ ᱦᱮᱸ, ᱵᱩᱨᱩ ᱫᱤᱥᱚᱢ ᱫᱚ ᱫᱷᱤᱨᱤ ᱠᱚ ᱧᱟᱢᱚᱜᱼᱟ᱾ ᱟᱫᱚ ᱱᱩᱭ ᱠᱟᱹᱨᱤᱜᱚᱨ ᱫᱚ ᱦᱚᱨ ᱦᱚᱨ ᱛᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱡᱚᱠᱷᱚᱱ ᱦᱚᱨ ᱦᱚᱨ ᱛᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱥᱮᱱᱚᱜ ᱦᱚᱨ ᱨᱮ ᱵᱟᱨᱭᱟ ᱫᱷᱤᱨᱤ ᱧᱮᱞ ᱠᱮᱜᱼᱟ᱾ ᱢᱟᱱᱮ ᱵᱟᱨᱭᱟ, ᱢᱟᱱᱮ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱪᱮᱦᱨᱟ ᱫᱷᱤᱨᱤ ᱦᱚᱸ ᱧᱮᱞ ᱠᱮᱜᱼᱟ, ᱦᱚᱨ ᱫᱷᱟᱨᱮ ᱨᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱫᱚ ᱩᱱᱤ ᱵᱷᱟᱹᱵᱤᱛ ᱠᱮᱜᱼᱟᱭ ᱡᱮ ᱤᱧ ᱦᱚᱸ ᱚᱱᱟ ᱵᱟᱨᱭᱟ ᱫᱷᱤᱨᱤ ᱚᱲᱟᱜ ᱛᱤᱧ ᱤᱫᱤᱭᱟ᱾ ᱚᱲᱟᱜ ᱛᱮ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱟᱨᱭᱟ ᱢᱩᱨᱛᱤᱧ ᱵᱮᱱᱟᱣ ᱠᱤᱱᱟ, ᱢᱟᱱᱮ ᱵᱚᱸᱜᱟᱭ ᱵᱮᱱᱟᱣ ᱠᱤᱱᱟ᱾ ᱵᱟᱥ᱾ ᱟᱫᱚ ᱚᱱᱟ ᱵᱷᱟᱹᱵᱤᱛ ᱠᱟᱛᱮ ᱵᱟᱨᱭᱟ ᱩᱱᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱥᱟᱺᱦᱤᱡ, ᱢᱟᱱᱮ ᱚᱱᱟ ᱵᱟᱨᱭᱟ ᱤᱫᱤ ᱠᱮᱜᱼᱟ᱾ ᱟᱫᱚ ᱟᱡ ᱚᱲᱟᱜ ᱨᱮ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱟᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱱᱚᱢᱵᱚᱨ ᱫᱷᱤᱨᱤ ᱟᱫᱚ ᱠᱚᱴᱮᱡ ᱠᱮᱜᱼᱟ᱾ ᱩᱱᱤ ᱱᱟᱜ ᱫᱷᱤᱨᱤ ᱛᱚ ᱠᱚᱴᱮᱡ ᱠᱚᱴᱮᱡ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱵᱚᱞ ᱵᱮᱱᱟᱭᱟ, ᱢᱟᱱᱮ ᱞᱩᱛᱩᱨ ᱡᱟᱸᱜᱟᱭ ᱵᱮᱱᱟᱭᱟ, ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱜᱼᱟ᱾ ᱟᱫᱚ ᱡᱮᱛᱮ ᱯᱨᱚᱛᱷᱚᱢ ᱫᱷᱤᱨᱤ ᱮᱠᱟᱞ ᱟᱡᱟᱜ ᱢᱟᱱᱮ ᱠᱚᱴᱮᱡ ᱟᱠᱟᱫ, ᱢᱟᱱᱮ ᱜᱮᱡᱮᱨ ᱟᱠᱟᱫ᱾ ᱪᱤᱠᱟᱹ ᱠᱟᱱᱟ? ᱮᱱᱠᱷᱟᱱ ᱩᱱᱤ ᱪᱤᱠᱟᱹᱭᱮᱱᱟᱭ? ᱮᱱᱠᱷᱟᱱ ᱟᱨ ᱵᱟᱭ ᱵᱮᱱᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱩᱱᱤ ᱦᱩᱭᱮᱱᱟ ᱠᱤ? ᱢᱩᱨᱛᱤ ᱵᱟᱭ ᱦᱩᱭᱮᱱᱟ᱾ ᱛᱟᱨᱯᱚᱨᱮ ᱵᱟᱨ ᱱᱚᱢᱵᱚᱨ ᱫᱷᱤᱨᱤ ᱩᱱᱤ ᱯᱚᱨᱮ ᱠᱚᱴᱮᱡ ᱠᱮᱜᱼᱟ, ᱩᱱᱤ ᱫᱚ ᱟᱫᱚ ᱵᱟᱭ ᱜᱮᱡᱮᱨ ᱞᱮᱱᱟ᱾ ᱟᱫᱚ ᱡᱮ ᱱᱚᱝᱠᱟ ᱴᱚᱴ ᱴᱚᱴ ᱱᱚᱝᱠᱟ ᱠᱚᱴᱮᱡ ᱠᱚᱴᱮᱡ ᱛᱮ ᱢᱮᱫ ᱠᱚ, ᱵᱚᱦᱚᱜ ᱠᱚ, ᱛᱤ ᱡᱟᱸᱜᱟ ᱡᱚᱛᱚ ᱵᱮᱱᱟᱣ ᱠᱮᱜᱼᱟ᱾ ᱵᱮᱱᱟᱣ ᱦᱩᱭ ᱠᱟᱛᱮ ᱟᱫᱚ ᱱᱩᱭ ᱠᱟᱹᱨᱤᱜᱚᱨ ᱢᱮᱱᱟᱭᱟ, ᱢᱩᱨᱛᱤ ᱢᱟᱧ ᱵᱮᱱᱟᱣ ᱠᱮᱫᱟ, ᱵᱟᱨᱭᱟ ᱢᱩᱨᱛᱤ ᱠᱷᱟᱱ ᱫᱚ ᱵᱟᱨᱭᱟ ᱵᱚᱸᱜᱟᱧ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱠᱮᱫ ᱠᱤᱱᱟ᱾ ᱟᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱭ ᱜᱮᱡᱮᱨ ᱮᱱᱟ, ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱢᱩᱨᱛᱤ ᱢᱟᱭ ᱵᱮᱱᱟᱣ ᱮᱱᱟ᱾ ᱵᱟᱥ, ᱟᱫᱚ ᱩᱱᱤ ᱢᱩᱨᱛᱤ ᱫᱚ ᱟᱫᱚ ᱢᱤᱫ ᱡᱟᱭᱜᱟ ᱨᱮ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱠᱮᱫᱮᱭᱟ, ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱫᱟ? ᱱᱩᱭ ᱢᱩᱨᱛᱤ ᱱᱚᱰᱮ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱠᱮᱫᱮᱭᱟ᱾ ᱟᱫᱚ ᱟᱨ ᱵᱷᱟᱹᱵᱤᱛᱮᱭᱟ, ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱡᱟᱦᱟᱸ ᱫᱷᱤᱨᱤ ᱢᱤᱫᱴᱟᱝ ᱜᱮᱡᱮᱨ ᱟᱠᱟᱫ ᱥᱮ, ᱩᱱᱤ ᱪᱮᱫᱟᱜ ᱤᱧ ᱜᱤᱰᱤ ᱠᱟᱜᱼᱟ? ᱩᱱᱤ ᱦᱚᱸ ᱠᱟᱹᱢᱤ ᱨᱤᱧ ᱞᱟᱜᱟᱣᱮᱭᱟ᱾ ᱟᱫᱚ ᱩᱱᱤ ᱫᱚ ᱪᱮᱫ ᱠᱟᱹᱢᱤ ᱨᱮ ᱞᱟᱜᱟᱣ ᱠᱮᱫᱮᱭᱟ? ᱵᱟᱝᱟ, ᱢᱤᱫᱴᱟᱝ ᱵᱚᱸᱜᱟ ᱴᱷᱟᱹᱠᱩᱨ ᱨᱮᱱ ᱢᱚᱱᱫᱤᱨ ᱤᱧ ᱵᱮᱱᱟᱣᱟ, ᱟᱨ ᱚᱱᱟ ᱨᱮᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱦᱪᱚ ᱠᱚ, ᱱᱚᱝᱠᱟ ᱢᱚᱱᱫᱤᱨ ᱠᱚ ᱯᱟᱦᱪᱚ ᱠᱚᱧ ᱵᱮᱱᱟᱣᱟ᱾ ᱟᱫᱚ ᱚᱱᱟ ᱚᱠᱟ ᱫᱷᱤᱨᱤ ᱛᱮ? ᱜᱮᱡᱮᱨ ᱫᱷᱤᱨᱤ ᱛᱮ᱾ ᱜᱮᱡᱮᱨ ᱫᱷᱤᱨᱤ᱾ ᱦᱳᱭ᱾ ᱟᱫᱚ ᱡᱚᱠᱷᱚᱱ ᱜᱮᱡᱮᱨ ᱫᱷᱤᱨᱤ ᱛᱮ ᱯᱟᱦᱪᱚ ᱠᱚ ᱵᱮᱱᱟᱣ ᱠᱮᱜᱼᱟ, ᱟᱫᱚ ᱡᱚᱠᱷᱚᱱ ᱚᱸᱰᱮ ᱢᱩᱨᱛᱤ ᱡᱟᱦᱟᱸ ᱠᱚ ᱛᱷᱟᱯᱚᱱ ᱟᱠᱟᱱᱟ, ᱱᱩᱭ ᱢᱩᱨᱛᱤ, ᱦᱮᱸ, ᱟᱫᱚ ᱥᱟᱭ ᱥᱟᱭ ᱦᱚᱲ ᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱩᱱᱤ ᱵᱚᱸᱜᱟ ᱴᱷᱮᱱ ᱦᱟᱸᱜ, ᱵᱚᱸᱜᱟ ᱠᱚ ᱛᱷᱟᱯᱚᱱ ᱟᱠᱟᱫᱟ ᱛᱚ, ᱚᱸᱰᱮ ᱠᱚ ᱜᱚᱲᱚᱜ ᱠᱟᱱᱟ ᱠᱚ, ᱡᱚᱦᱟᱨᱚᱜ ᱠᱟᱱᱟ ᱠᱚ, ᱚᱠᱚᱭ ᱫᱚ ᱨᱩᱣᱟᱹ ᱵᱮᱥᱚᱜ᱾ ᱛᱮᱦᱮᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱮᱱᱟ᱾ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱪᱮᱱᱮᱞ ᱵᱟᱝᱵᱚᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱠᱟᱜ ᱠᱷᱟᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱞᱟᱭᱤᱠ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚ ᱵᱩᱜᱤ ᱨᱮᱜᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾